안녕하십니까? 한국두릅연구소 박정현입니다. 오늘은 2025년 5월 18일 일요일입니다. 지난 수요일 날, 화요일인가요? 가축분태비를 뿌렸는데 강풍이 불어서 이렇게 포대가 사방으로 날렸습니다. 오늘은 이 포대를 주워서 정리하는 작업을 하고 있습니다. 오후 햇살이 따뜻하고 그 햇살을 받은 두릅들이 무럭무럭 잘 자라는 게 보입니다. 5월 햇살, 작물들이 자라는데 너무 좋은 햇살이라고 느껴집니다. 이마에 작은 땀방울이 맺히지만 기분 좋은 땀방울입니다. 한여름엔 정말 힘든데 지금 땀방울은 상쾌한 땀방울처럼 느껴집니다. 감사합니다.